이 기계 왜 이렇게 느리게 움직일까요? 고장난 게 아니라 완벽을 향한 속도예요. 기어를 깎는 절삭기, 조금씩 천천히 자르는 이유는 열이 쌓이면 금속이 변형되기 때문이에요. 그래서 느리게 움직일수록 더 정확해지고 기계의 수명도 길어집니다. 느림은 결함이 아니라 정밀함의 시작이죠. 그런데 말이죠, 그 열이 얼마나 위험한지 알고 계신가요? 단지의 섭씨 100도 차이로 기계가 틀어질 수도 있습니다. 금속은 열을 받으면 아주 조금씩 팽창하죠. 0.001mm만 늘어나도 정밀 가공에선 큰 오차가 됩니다. 온도가 올라가면 기계 몸체도 함께 팽창하고 공구 위치가 미세하게 밀립니다. 결국 보이지 않는 열이 정밀의 균형을 무너뜨리는 거예요. 그래서 정밀 공장은 섭씨 1도 단위로 온도를 관리합니다. 조금만 더워져도 가공 오차가 쌓이니까요. 열은 단순한 온도가 아니라 금속을 바꾸는 힘이니까요. 정밀을 지키는 건 기술이 아니라 속도와 온도의 조화, 빠름보다 중요한 건 완벽함일 때도 있죠. 여러분의 구독 및 좋아요, 댓글은 저에게 큰 힘이 됩니다.